สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ ครับ มื้อนี้เป็นมื้อวันอาทิตย์นะครับเด้อ ครับ วันอาทิตย์ครับ ก็ทางช่องเสียงยาพาเลาะก็มีแนวทางเด้อครับเด้อ ครับ แนวทางจากเลขมีที่มาล่ะครับ เลขมีที่มาเนาะครับเนาะ เลขมีที่มาเมืองหนองคายล่ะครับ ครับ เพิ่นส่งตัวเลขมาแล้วครับ ตอนนี้ครับ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมเด้อครับเด้อ กดไลค์ กดแชร์ กดติดตามครับ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ แนวทางตัวเลขงามๆ ครับ จากเลขมีที่มาเมืองหนองคาย เมืองพญานาคพุ้นล่ะครับ ครับ สำหรับตัวเลขของเพิ่นก็ดีมาตลอดครับ สำหรับเลขวิ่งเด้อครับเด้อ ครับ วิ่งเข้ามาตลอดครับ 10 กว่างวดแล้วครับ สำหรับเลขวิ่งเอาไปจับเบิ่งครับ ครับ ตอนนี้เพิ่นให้มาชุดเต็มครับ เป็นชุดเต็มครับ แล้วก็สิชุดโค้งสุดท้ายเพิ่นก็สิเน้นย้ำมาอีกเนาะครับเนาะ ครับ สำหรับตัวเลขงามๆ ของเพิ่นเด้อครับเด้อ ครับ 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 สำหรับตัวเลขของงวดที่แล้วเนาะครับเนาะ งวดที่แล้วก็สิได้เห็นอยู่ครับ เลขวิ่งเพิ่นมาแฮงอยู่ครับ สำหรับงวดที่แล้วครับ ตอนนี้เฮาก็เข้าไปเบิ่งครับ เป็นชุดเต็มนะครับเด้อ ครับ ชุดเต็ม ยังบ่ทันได้โค้งครับ ครับ เอาไปจับเบิ่งครับ ลอตเตอรี่นะครับเด้อ หาเบิ่งลอตเตอรี่ครับ ลอตเตอรี่งามๆ ครับ จักใบหนึ่งก็นะครับ ว่าไปเนาะครับเนาะ ครับ ครับ เข้าไปเบิ่งตัวเลขนำกันเนาะครับเนาะ บาดนี้ครับ ครับ เข้ามาเบิ่งตัวเลขนำกันเนาะครับเนาะ สำหรับเลขมีที่มาครับ สำหรับตัวเลขของเพิ่นก็ส่งมาแล้วครับ ตอนนี้ครับ เป็นเลขคำนวณเนาะครับเนาะ เลขสูตรเลขคำนวณครับ มันมีหลุดมีพลาดเป็นธรรมดาครับ ครับ เป็นงวดวันที่ 1 เหรอครับ วันที่ 1 เนาะครับเนาะ เอาวันที่ 1 วันที่ 1 เมษาเหรอครับ เมษายนครับ วันที่ 1 เมษาเนาะครับเนาะ ครับ 67 เหรอครับ 67 ครับ เลขมีที่มาล่ะครับ ของเพิ่นครับ เลขมีที่มาครับ เอา งามๆ ครับ สำหรับตัวเลขของเพิ่น เพิ่นให้มากะมีบนล่างนะครับเด้อ ครับ เลขสามตัวก็จับมาคือกันครับ เอาบนล่างไปก่อนนะครับเด้อ ครับ เข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ล่ะครับ กดติดตามครับ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ ทางช่องเสียงยาพาเลาะครับ เลาะไปเรื่อยๆ ลางเทื่อมันก็ฟลุกล่ะครับ ถืกไปหมดครับ แต่ว่าเน้นๆ ก็คือเลขมีที่มานี่แหละครับ เป็นเจ้าตำรับเนาะครับเนาะ ครับ บนครับ สำหรับเลขบนนะครับเด้อครับ บนเพิ่นให้ไปที่ 6 ครับ 6 กับ 0 นะครับเด้อครับ 6 กับ 0 ครับ จับคู่มาให้ เพิ่นให้มาหกคู่ครับ มีหกคู่ด้วยกันครับ มี 60 ครับ 60 แล้วก็ 80 80 67 นะครับ 67 ครับ 67 นี่สำคัญเลยครับเด้อครับ 67 67 63 63 68 ครับ 68 ครับ 68 6 ยังครับ 6 ยังเนาะครับเนาะ 6 มางามครับ แล้วก็ 20 ครับ ตัวสุดท้าย เลขเพิ่นหลายตัวก็จริงครับ แต่ว่าเฮาก็จะจับเอาเด้อครับเด้อ ครับ จับเอา หาเบิ่งก่อนครับ ลอตเตอรี่คือสิมีอยู่เนาะครับเนาะ ครับ สำหรับลอตเตอรี่ เอาไปจับลอตเตอรี่ก่อนเพิ่นว่าครับ สำหรับล่างเด้อครับเด้อ ล่างที่นี่ ล่าง เพิ่นให้ 8 ตัวเดียวครับ ครับ 8 ตัวเดียวครับ นี่คือ 8 8 นี่มางามอยู่ครับ งวดนี้ก็คิดว่าสิ 8 มาอยู่ครับ ทางช่องเสียงยาพาเลาะก็คิดว่าอยู่ครับ 8 เพิ่นจับคู่ก็หกคู่คือกันครับ ก็มีสำหรับล่างนะครับเด้อครับ 83 83 85 85 เนาะครับเนาะครับ 87 87 84 84 ครับ 84 เด้อครับเด้อครับ 88 ครับ 88 89 89 ครับ อย่างละหกครับ อย่างละหกคู่ครับ อันนั้นนี่เป็นชุดเต็มนะครับเด้อ ชุดเต็มของเพิ่นครับ สำหรับเลขสามตัวมีอยู่สามหาง มาให้สามหาง สามตัวสามหางแหละครับ ครับ สามตัวเนาะครับเนาะ สามตัวกับ 386 2528 528 ตัวนี้ก็งาม แต่ว่าเพิ่นบ่กลมให้ 528 ตัวสุดท้าย 7 718 เด้อครับเด้อครับ อันนี้ของเลขมีที่มาครับ เมืองหนองคายแหละครับ เมืองพญานาคครับ เมืองหนองคายเนาะครับเนาะครับ ครับ เอาไปจับไปบายเบิ่งเด้อครับเด้อ ก็ถือว่าบ่หลุดบ่พลาดมาจักเทื่อครับ สำหรับเลขมีที่มานี่ครับ ติดตามกันมาเรื่อยๆ นะครับเนาะ เลขมีที่มาเมืองหนองคาย งวดวันที่ 1 นะครับเด้อครับ บนก็เป็นบน ล่างก็เป็นล่างของเพิ่นครับ เลขมีที่มาครับ งามๆ ครับ งามๆ เอามาเบิ่งตัวกลมเพิ่นว่าติ สำหรับตัวกลมเพิ่นนะครับเด้อครับ สำหรับตัวกลมกะเลขวิ่งเพิ่นกลมให้ 6 ครับ เด่นไป 6 เนาะครับเนาะครับ เด่น 6 ครับ ก็เด่นไปเลยครับ เด่น 6 ครับ เลขกลมมากะ 60 63 เลขเพิ่นหลายโตครับ มันก็จังซี่แหละครับ เลขคำนวณเนาะครับเนาะ หลายตัว เฮาเอาแต่ตัวกลมมันก็ได้ครับ ตัวเด่นๆ ของเพิ่นครับ ครับ ล่างก็ให้ 8 ตัวเดียวครับ สำหรับล่างครับ มี 8 ตัวเดียวครับ ตัวกลมของเพิ่นสำหรับล่างก็มี 85 85 ครับ 88 ครับ มักนำอยู่ 88 เนาะครับเนาะ เลขเป่า 89 ครับ ตัวรองนี่ 87 นะครับเด้อครับ ผมให้ตัวรองเลยครับ ตัวรองนี่ 87 ครับ อันนี้เป็นเลขเมืองหนองคายครับ เลขมีที่มาเมืองหนองคายครับ ก็สำหรับสามตัวเพิ่นให้มากับ มีมากับมี 718 718 386 386 ครับ แต่ว่าตัวนี้ผมมักคักอยู่นี่ 528 นี่ครับ 528 นี่ครับ จับเอาเลย เพราะว่าเพิ่นกันไว้มันนะครับ อันนี้เป็นเลขเต็มของเพิ่นครับ เอาให้มันเหลือแต่ 528 ครับ นี่ครับ ให้เหลือ 528 เนาะครับเนาะครับ เอาแคปหน้าจอไว้เด้อครับเด้อครับ สำหรับผู้ใดเข้ามาแล้วครับ ก็อย่าลืมกดไลค์กดแชร์กดติดตามครับ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ สำหรับโค้งสุดท้ายของเลขมีที่มาเมืองหนองคายครับ ชุดนี้ 100 เปอร์เซ็นต์ บ่ต้องให้พัน เพิ่นว่า เอาเบาๆ เนาะครับเนาะ สำหรับตัวเลขของเพิ่นงามมาตลอดครับ ชุดนี้เพิ่นให้เด่นไปที่ 6 เด้อครับเด้อ สำหรับบนครับ ล่างเพิ่นให้ไป 8 ตัวเดียวครับ ผู้ใดมัก 0 ก็จับ 0 ไปเนาะครับเนาะ ครับ ครับ บ่เป็นหยังครับ สำหรับผู้มักเด้อครับเด้อ สำหรับผู้มักครับ ผู้ขัดก็ผ่านครับ ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ เพื่อความสนุกสนานครับ เลขคณิตคิดในใจ คิดไปเรื่อยๆ ครับ ครับ คลายเครียดครับ บางคน บางเทื่อบางทีก็สิคิดในเรื่องเลขเนาะครับเนาะ ตัวเลข มีหลายอย่างครับ ที่มีการคิด แล้วก็มาเบิ่งในช่องเซียนยาพาเลาะ ก็ว่า เลขตัวนี้งาม เลขตัวนั้นงาม ครับ พิจารณาไปเรื่อยๆ นะครับเนาะ แต่ละคนแต่ละอย่างบ่คือกันครับ อันนี้เป็นเลขมีที่มานะครับเด้อครับ งวดวันที่ 1 เมษาล่ะครับ เอาไปใส่สงกรานต์กัน เพิ่นว่าเนาะครับเนาะ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายล่ะครับ ทางช่องเซียนยาพาเลาะก็ขอให้เอฟซีอยู่ดีมีแฮงนะครับเด้อครับ ครับ ก็พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ